ఇంతకుముందు పాట పాటలా వినిపించేది. హ్మ్. బట్ ఇప్పుడు అదేదో కంగారు కంగారుగా ఉంది పాటంతా గూడా. హా! ఆ! అంటే ఆహ్, ఏం లేదు. ఒక ఫార్మాట్‌కొచ్చారు. ఇప్పుడు ఏంటో చెప్తాను. రీల్స్‌లో ట్రెండ్ అవ్వాలండి. హ్మ్. దానికేం జేయాలి? ఒక హుక్ లైన్ అంటారు. సార్ క్యాచీ అంటారు. నాకు ఆ పదం వింటే ఎంత చిరాకుగా ఉంటుందంటే, అదే నవరంధ్రాల్లో నాడులు పడిచినంత ఆనందంగా ఉందంటాడు ఎందులో సినిమాలో. మర్చిపోయాను. జంధ్యాల గారిదైతే గుర్తుంది. ఆ! సో, అలా ఆ హుక్ లైను రాయడానికి రైటర్ తప్పించాలి. దాన్ని కంపోజ్ చేయడానికి మ్యూజిక్ డైరెక్టర్ ఆడికున్న ఎంత తెలివితేటలున్నా దాన్ని ఈజీగా చేయాలి. కొరియోగ్రాఫర్‌కి నీ ఎంత డాన్స్ వచ్చినా నువ్వు ప్రభుదేవ అయినా సరే రీల్స్‌లో అందరూ డాన్స్ చేసే విధంగా అదుండాలి. సో, వి ఆర్ డైల్యూటింగ్ ఇట్. హ్మ్. వి ఆర్ డైల్యూటింగ్ జస్ట్ ఫర్ ద సేక్ ఆఫ్ నంబర్స్. ట్రూ. రీల్స్ కోసం నువ్వు సినిమా తీయడం ఏంటి? ఒక పాట చేయడం ఏంటి? బుద్ధి తక్కువ పనది.